ও ডাকিয়া। ইয়া আল্লাহ, বেশি দিন বাঁচতাম না। হ্যাঁ? এগুরে, কেনে বাঁচছে না তুই? হ্যাঁ? আল্লাহ। তোর কুনু বড় বেমার ধরা খাইছে না কিতা? মরতে অইলে বেমার লাগে নি বা? দেখো চাইন গো মাই, তাইন যেমন মরতা নায়। না, না, ই তো মরমু, তোর খোয়ার বাটে বুঝা যার, মনে হয় এই তো যাইবে গি। আচ্ছা, ইতা বাদ দে, তোর কুনু দরকার নি? ওবা, তুমার বাড়ি দরকার ছাড়া আইতাম পারি না নি? তে যাই আর কি। ও নাই, ইলা মাতস কেনে? বো, আমি তোরে চা আইনা দেই। গ্যাস্ট্রিক গো মাই, চা খাইয়া মরতাম নি, বেশি দিন বাঁচতাম না। মনাই নি রে, তুই কুন সময় আইলে? আমি তো এবো বারে রইছি ববাত। আক্কেল আলী ভাই, তুমি দেখি ভিতরে তনে বার অইয়া আইলা, বিষয় কিতা বুঝলাম না। অতার লাগি তো মানষে তোরে ফাখনা বুঝদার ডাকে, বেশি বুঝাত যাইস না। কটাইচ্চা, আইজ যাইগি বা? আচ্ছা রে পুত। সুমি, যাইগি? আচ্ছা, আবার আইও। আচ্ছা। ও কটাইচ্চা, ফুড়ি বিয়া দিলায় কুনদিন? না রে বাবা, আবো বিয়া দিছি না, তবে অদ্য সদ্য অই যাইবো। বুঝছি গো মাই, মুই তো বাঁচতাম না বেশি দিন, দুনিয়ায় ধ্বংস অওয়ার সময় আইছে, যাই আর কি। কষ্ট করিয়া কেনে আইলায় রে মনা, কুনতা তো কইলায় না। আচ্ছা, চা খাইয়া যা। না রে বাবা রে পুতরে, জানি শুনি মনাইয়ে গুনা করতা চাইরা না। ও মনাই রে, গাঞ্জা, মদ, হিরোইন অতা খাইলে গুনা অয় হুনলাম, চা খাইলে গুনা অয়, ইখান কুন হাদিস তো পাইছত? চা খাওয়া গুনা নায় রে বাবা, অইলে তুমার ঘরর পানি খাওয়া গুনা, আল্লায় মাফ করতা। ইয়া আল্লাহ, মনাইরে আর জীবনে ইবায় আনিও না, যাই আর কি। কিতা কইয়া গেল, বুঝলায়? বুঝার দরকার নাই, যুদি পারো তে আক্কেল আলীর লগে আমার ফুড়ির বিয়ার ব্যবস্থা করো। হায় রে হায়, খালি কইলে অই যায় নি? বিয়া শাদির ব্যাপার, ইনো টেকা পয়সার ব্যাপার স্যাপার আছে, টেকা মিলাইতে অইবো। খালি কইলে অয় না, বুঝছো নি? কইলে অয়। পাগল অকল পাগল। কিতা রে মন্তাজ আলী, বাক্কা সেরা ছবি ফুটতে দেখা যায়। কখন আর উপাস খাবাস থাকি না বা কটাই ভাই, তিন বেলা ভাত চাইট্টা খাই। ও সোনা মাই গো, কুনুবায় ফাইলছস না কিতা উনরি? না বা, আমার বাগনা বাগনি নু দেশো আইছইন। ও আচ্ছা, লিল্লা ব্যাংকর লাগাল ফাইলিছো, যাইতে কই? 10,000 টেকা লইয়া বাজারো যাইরাম, খরচ করা। মারবে কত নিয়ত করছস? যাও রে বা কটাই ভাই, আমি কিতা চুর না কিতা বা? দূর যা, আমার হালা রে। তোরে কিতা আমারে চিনানি লাগবো নি? যে বেটায় 100 টেকার লাগাল ফাইলে 20 টেকা মারি দে, হইলে তুই মন্তাজ আলী। না বা, ইতা খাইছলত ছাড়ি দিছি। এরে, যাইতায় নি বাজারো? তোর লগে নি, আমি বাজার চুরা বেটাইন্তর লগে চলি না। হ্যাঁ? হ্যাঁ? কি মুসল্লি আইছইন, হি? আর নিজর ঘরো ভাত নাই, আর কিতা বেটাগিরি দেখাইরা আমার লগে, আমি বুলে বাজার মাররা। আফা। আচ্ছা, তো পরে মাতরাম আমি। আফা, আমি গ্রাম সাইড ঘুরিয়া দেখি আর। কি কিতা বস? তুই গ্রামর রাস্তাঘাট চিনস নি ঘুরা যাইতে? ওহো, আফা, আমি চিনতাম না কেনে? আমি কিতা এখনো বেবি রইছি নি? না, না, ইতা গ্রাম দেশর পরিবেশ ভালা নায়। কে কইলো আফা ভালা নায়? আমরার গ্রাম কত সুন্দর। গ্রাম সুন্দর অইলেও গ্রামর মানুষ তো ভালা নায়। কুনুবায় যাওয়ার দরকার নাই। ওহো, কাম অন আফা, ঘরো বইতে বইতে ভালা লাগে না, বোরিং লাগে। একটু ঘুরি আই। সমস্যা নাই আফা, আমি তো লগে আছি। যাইতে নি? আচ্ছা, তে যা, জলদি আইস। Thank you আফা। জায়েদ ভাই, let's go. জায়েদ, খবরদার, আমার বাড়ি আত ছাড়বে না, ধরি ধরি আটিস। আচ্ছা আফা, তে আব্দুল ভাই চলো। ওকে, let's go. Bye bye. আমার বড় মায়ার ভাই, আল্লায় হেফাজত করতা। আর কেউ পাইলে না নি? ই নাপাক কেনে আগে দি? মনাই আর বেশি দিন বাঁচতো এ মনাই, ঘুরিয়া খাড়া, নাপাক কারে কস? অউ মাত্র গোসল করিয়া বাড়িত বারই আইছি। দেখরে বাবা, কই যাইতায় যাওগি, আমি মনাইরে মাতাইয়া গুনাগার বানাইও না। কি ফাক মুসল্লি এন্ডা চুরা রে তুই রে। এই, তুই কছ আমারে, তোর সমস্যাটা কিতা? নিজর চউখে যা দেখলাম, ছি, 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 ছি। বর্ণনা করার ভাষা আমার জানা নাই। খন্নাস! ইতা ফ্রেম বে ফ্রেম, লাইন বুঝস নি লাইন? পাক্কা কদিন ধরি চলের? এরে হুনো, ই নাকিস্টি আর কতদিন চলবো? অউ মনো কর, তাইর বিয়ার আগর রাইত পর্যন্ত। এরে। জি, কউক্কা। কইতাম চাইরাম, বিয়া কুনদিন করতায় তে? কারে? যারে বালা পাও তারে আকি, মানে কইতাম চাইরাম, কটাইর ফুড়িরে। মনাই রে মনাই, গাঁওর মাঝে তুই একমাত্র আড়ুয়া রইলে। এই, কুন ইতিহাসো লেখা আছে, হ্যাঁ? প্রেম করলেও যে বিয়া করা লাগবো। প্রেম করলা তে বিয়া করলে সমস্যা কিতা? এই আড়ুয়া, এই আড়ুয়া, হ্যাঁ? টাইম পাস প্রেমর আবার বিয়া আছে নি রে? ওবা, টাইম পাস প্রেম ইগু আবার কুনটা? ও তো, কটাইর ফুড়ির লগরটা। হুন, আমার আসল প্রেম মানে লাইন তো চলের আমেরিকাত বাইরা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। আক্কেল আলী ভাই, গুনা বাক্কা কয়টা করিছি তুমার লগে বুলি ছাড়িয়া, যাইয়ার গিয়া। যাইরায় গিয়া নি? ও ভাই আও, ও ভাই আও, ও ভাই আও, ও ভাই আও। যুদি ইতা কেউর লগে মাতবায়, আর তুমার মুখ থাকি উল্টা পাল্টা কিচ্ছু হুনি, তে তুমারে আমি গুম করিলিমু। অখন যাও। ওয়ালাইকুম আসসালাম। তুমি কে রে বা? তুমারে তো আর কুনুদিন দেখলাম না। আমার ফুফুর ঘরো ভাই বা, কটাই চাচা। ও আচ্ছা, তুলনার ভাই নি? জি অয়। আমার আফারে কিলা চিনো চাচা? বাবা রে, আমি তুমার সারা গুষ্টিরে চিনি বেটা। তুমার বাপর লগে আমার কত খাতির আছিল। আব্দুল ভাই, দেরি অই যার, আটো। ও বেটা, ও নু চাচার বাড়ি, আইও দুইজন, এক গেলাস লেবু শরবত খাইয়া আইবা। জি না চাচা, পরে একদিন আইমুনে। ও বেটা, গরিব চাচায় বেশি কুন্তা খাওয়াইতাম পারতাম না, খালি এক গেলাস শরবত খাইয়া আইবা। আইও। বাবা, দুই গিলাস বানাইন যাইতো না নি বা? হায় রে হায়, তোরেও খাওয়াইমু। ও বেটা, ভাতিজা, আইও চাচার লগে। ওকে, ফাইন। আটো। এ, আও। এ রে, তুমার চাচিয়ে দেখলে বহুত খুশি অইবা, বুঝছো নি? আসসালামু আলাইকুম মন্তাচ্চা। ওয়ালাইকুম আসসালাম। কিতা বেটা আক্কেল আলী, যাইতে কও? হ্যাঁ? যে সুন্দর লেমন কালার পাঞ্জাবি লাগাইছো। ও মন্তাচ্চা, মনে মনে তুমারেও তুকাইরাম রে বু। বেসুরতর ফুয়াইন্তে আমার পাঞ্জাবি বায় চাইতে চাইতে আমারে চউখ দিলাইবা। সুন্দর লাগের নি? তুমার চাচি বাতেশায় দিছে। আর কেনে রে, আমার লগে তোর দরকার কিতা? পকেটো আত দেও, পকেটো আত দেও। কেনে রে, তুই জানলে কিলা আমার পকেটো মাল আছে? জানি বা, তুমি যে পুরানা কারবারি। ওবা, আইজ থাকি আমি তুমার এক নয়া কাস্টমার। তুই কুন মালর কথা কইরে বেটা, আক্কেল আলী? কেনে বা, তুমি নু গাঞ্জার ডিলারশিপ আনলায়? নাউজুবিল্লাহ, নাউজুবিল্লাহ। এই বেটা, আস্তে মাত, আমি ইতা বাদ দিলাইছি রে বাবা। আল্লার কসম, অইতে নাকে জিবরা ছইয়া কইতাম পারমু চাচারে। না বা, ঢং নায় বা চাচা। হেরে হুনো, আমি নয়া করি খানি হিকছি, মাঝে মাঝে ফিলিংস পাই না, ফিলিংস বাড়াইবার লাগি মাঝে মাঝে খাই আর কি। তো গাঞ্জা খাইয়া ফিলিং তুকাইয়া বার করতে না কিতা বেটা? মন্তাচ্চা, ইতা তুমি বুঝতায় নায়। প্রেম করছো নি কুনুদিন? না রে বাবা, প্রেমও করছি না, গাঞ্জাও বেচি না। আল্লার ওয়াস্তে আমারে মাফ কর, আমার এক বউ বাতেশা। তে আত ধরো। কুনানো ধরতা? পাও ধরি মাফ চাও। দূর আল্লার আল্লাহ, আমি তো চাচা বেটা। বাবা, এক ফুটলা দিয়া যাও বা। নাই বেটা। এরে, পড়ি গেছে মনে করি ফালাই দেও। দূর আল্লার আল্লাহ। ফালাই দেও রে বাবা, ও মন্তাচ্চা। মাথায় কাম করের না রে বাবা। বাবা, ফিলিংস অয় না। ও মন্তাচ্চা। পড়ি যা। দামর ফুয়া রে, আর পাইতাম না নি। জাপটা মারি ধরিয়া রে, এক ফুটলা লইয়াউ ছাড়মু রে ফুয়া। চিনো না আক্কেল আলীরে। আফা। কিতা রে আফজল? তুই বারা থাকি ডাকরে কেনে? আফা, তুমারে একটা কথা কইতাম আছলাম। আচ্ছা, কইবে নে, ঘরো আয়। আস্তা গাঁও আটিয়া তো কালা অইগেছস, আগে শাওয়ার করিলা আইয়া। না, না, আগে কইলাই, পরে ইমেজটা নষ্ট অইযিবো। মনে অর ইমার্জেন্সি কিছু। আচ্ছা, কছাইন কিতা? আমার লাগি আর কইনা তুকানি লাগতো নায়। তার মানে? আমি তো দেশো আইলামউ তোরে বিয়া করাইতাম। কটাই মিয়ার ফুড়ি গো, আফা, তানরে যে বালা লাগছে। হাছাউ নি? এ জায়েদ, মামুজি কই রে? কুনু লাভ নাই, কটাই মিয়ার কুন্তা নাই, ইগু মিসকিন। ফকির মিসকিন যাই অউক, আমার ভাইর পছন্দ লাগছে, তুমি বিয়ার মাত লইয়া যাও। ও বেটি বাগনি, ইতা মানুষ বালা নায়, হকলটি লিপসাকুর, বুঝছো নি? লিপসাকুর। আমার ভাইর পছন্দ লাগছে, ওটা অইলো গিয়া আসল কথা। তুমি যাও মামা, গিয়া বিয়ার প্রস্তাব দেও। যাইমুনে বেটি, সময় করি যাইমুনে। আমার বাগনার যেহেতু চয়েস লাগছে, যাইমু। না মামা, তুমি অখনউ জায়েদরে লইয়া যাও। আব্বা, চলো। হ্যাঁ, কইছিলাম আরো অন্য কুনু ভাই অইলে লাভ অইতো। আচ্ছা, আট। Thank you আফা, লাভ you. আচ্ছা, অইছে, অখন ঘরো আয়, খাওয়া দাওয়া কর, শাওয়ার কর। ও সুমি, সুমি, ও সুমি, কটাইচ্চা, কিতা বা? কুনু দরকারি মাত মাতরায় নি? না, এরে। এরে, আব্বা আম্মায় তুমার অপেক্ষা কররা। আমার অপেক্ষা করতা না তে কার অপেক্ষা করতা? একমাত্র হবু দামান। আও সুমি, ঠান্ডা পানি দিয়া এক গেলাস লেবু শরবত বানাইয়া খাওয়াইবায়। আচ্ছা, খাড়াও, আক্কেল আলী। কুনতা কইতায় নি চাচা? ও বেটা, কইতাম চাইরাম, তুমার যে ই আওয়া যাওয়া, ইতা মানষে বাদ পায় বেটা। কিগুর ফুয়ায় কিতা কইছে বা? খালি নামখান কও, খর জিবরা ছিড়ি আতো আনিলিমু। কয়জনর ছিড়বায় রে বাবা? তার চাইতে আমরা চাইরাম, তুমার তানর বিয়াটা আমরা দিলাইতাম। হ্যাঁ? বিয়া? কিতা অইলো? বিয়ার মাত হুনিয়া দেখি ডরাই গেলায়। না, না, ডরাইছি না, ডরাইছি না। একটু শরম পাইছি আর কি। ও বেটা, তুমি আইজকু গিয়া তুমার মার লগে মাতো রে বা। যদি অই যায় তে মখতসর ভাবে বিয়াটা সারিলিমুনে। ইস রে, আমি বিয়া করলে না মাতায় বিয়া দিতে। ইস, তুমার লাগি ঘরো ঢুকতাম পারলাম না। কিতা অইলো? কিতা চিন্তা করো? না, না, চিন্তা করাম অইলো তুমার আমার বিয়া ইলা মখতসর ভাবে অয় কিলা? অনুষ্ঠান বাদেও করবায় নে রে বাবা, বড় করি। ওই, ফরজটা আদায় করিলাও। যাও, তুমার মার গিয়া মত লও। জি আচ্ছা, যাইগি সুমি। আচ্ছা। যাও রে পুত, যাও, যাও। ও কটাই ভাই, তুমার তো কপাল খুলি গেলো বা। কুনবায় খুললো আর তুই দেখলে কিলা? ও বা, আমার বাগনার নু তুমার ফুরিরে পছন্দ লাগি গেছে বা। তুমার ফুরি লন্ডন যাইবো বা কটাই চাচা। আমার কিন্তু 50,000 লাগবো ভাই, বুঝছো নি? বউত কষ্টে আমি বাগনিরে রাজি করাইছি। তুই তো খানোখা কষ্ট করলি, আমি তো আমার ফুরি তোর বাগনার গেছে দিতাম নায়। হ্যাঁ? ইতা কিতা কও বা? তুমি পাগল নি? ও মন্তাজ, লেবু শরবত খাইতে নি? আব্বা, তারার বাড়ির লেম্বু শরবত যে মজা বা। দূর মাইলে নরা। ও বা কটাই ভাই, হাছাউ কিতা তুমি রাজি নায় নি? তুই গেলে গিয়া আমি ভাত খানিত বইতাম? অপমান করলায় কটাই ভাই, যাইরাম গি, আয় রে। আচ্ছা যাও, এ রে, চাইরটা ভাত দেও, আইছইন লন্ডন নিতাম। বাবা, বাবা, কিতা রসিক নাগর, আইতে নি গিয়া? না রে ভাই, আইজ ঘরো ঢুকার আগে বেটায় বিয়ার কার্ড ধরাইছে। ওবা, ফুরিরে বিয়া দিলাইরা নি? না বে, আমি বুলে বিয়া করতাম, মানষে বুলে নানানতা মাতের। আচ্ছা রে মনাই, একটা কথার উত্তর দিবে নি? কিনতে যুদি দুধ পাওয়া যায়, তে গাই পালতাম কেনে? ও সোনার মাই গো, মাতবা নি মানষে, বিয়া নাই, শাদি নাই, আস্তা দিন গিয়া হুতি থাকোস। আর গেলায় নি, আইজ থাকি তো ফাকিটা বারাইলাম। হ্যাঁ? তার মানে বিয়া করতে নায় না কিতা? কিওর বিয়া বে, হ্যাঁ? বিয়া তো আমার খালার ঘরর বইনর লগে ঠিকঠাক। হুন, আমি খালি গেলেগিউ বিয়াটা ফাইনাল অইযিবো। হুনো রে বা আক্কেল আলী ভাই, গরিবর ফুরিগুতারে ঠগাইও না। তোর জানা কইলে তুই করিলা। হে আক্কেল আলী, তুই তো বড় হারামি রে। তাই তোরে জান দিয়া বালা পায়, আর তুই? মনাই রে, তুই আবেগে যেমন বেয়াদব অইগেলে, একটা কথা মনে রাখিস, আদবে আউলিয়া আর বেয়াদবে শয়তান। ইতা পারে না রে ও ভাই, বাঁচতা নায় বেশি দিন, ডাট্টা বেইমানি। ইয়াল্লা! হুন রে মনাই, আইজকাইলকুর 99.5% প্রেম অলাউ চলের, টাইম পাস। ওবা হুনো, তুমি হিদলো না গিয়া বালা অইগেলে তো গরিবর ফুরির জীবনটা বাঁচি যায়। তোর যুদি অলান মায়া লাগে, তে এক কাম কর, তুই মাত দিলা, আমি রিকোয়েস্ট করি দেখমুনে। ইয়াল্লা! ছি, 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 তে কিতা কবা? ওই, তুই ফুয়া হিসাবে দেখি ফুরসাই। হ্যাঁ, দেখি, আচ্ছা, দেখি, খারাপ নায়। আমার ডার্লিংরে সুখী রাখতে পারবে। কিতা দেখো? হুন, দরকার লাগলে ভাইরে কইস, ভাইয়ে মাতিয়া দিমুনে। তাই কি? ইয়াল্লা, কিয়ামত নিকটবর্তী, বাঁচতাম না বেশি দিন। দোয়া করিও, যাই আর। না বে, মামার অপেক্ষা কররাম। মামা, কই নি বেটি বাগনি? এই তো রে মামা, কিতা খবর? না গো মাই, রীতিমতো অপমান অইয়া আইছি। What do you mean by রীতিমতো অপমান অইয়া আইছি? মানে কিতা মামা? ও বেটা বাগিনা, আঙ্গরেজি মারাইও না রে পুত। কটাই বেটা রাজি নায়, তার ফুরি কইতে দিত নায়। কেনে দিত নায়? আমার ভাই কিতা দেখতে খারাপ নি? কিতার অভাব আছে তার? ও আফা, কটাই মিয়া মানুষ একটু তেরা গো আফা। তেরা অইলে সুজা করো। কিলা করমু গো মাই সুজা? বাড়িখানো উবাইবারও দিল না, বার করিয়া দিলাইছে দাইর থাকি। হুনো মামা, বেটারে সুন্দর করি বুঝাও। বেটার ফুরি লন্ডন যাইবো, মাসে মাসে টেকা পাইবো। ইনো লাভ অইতো নায় গো মাই, ইগু যে আনাড়ি, মানেও না। এরে, এক কাম করো, আমি সুন্দর দেখিয়া ফুরি এগু তুকাইয়া বার করিমুনে, বুঝছো নি? ইনোর আশা বাদ দিলাও, বুঝছো নি রে বাগনা? Listen to me মামা, আমি কটাই মিয়ার ফুরিরে চাই। দিত না রে ভাই। দিত নায়, তার বাপে দিব। হুনো মামা, তারে বুঝাও, বুঝে মানে না লোভ দেখাও, 10-15 লাখ টেকা লাগলে দিলাও, আর তাও মানে না ফিটিয়া রাজি করাও। হ্যাঁ? না, না, টেকার কথা মানছে না, কইছি। কিতারে যাইছে? পারবে নি? আমার শরীরে যাইতো না, খেজা মারি নু ফালাই দিবো। ও আব্বা, তুমি ইশারা দিও, তুলি আছাড় দিলাইমু। ওই, ওই, পারমু। আচ্ছা, তে যাও, যেলা পারো তুমি বেটারে রাজি করাই দাও। আচ্ছা, ও রাজা এসা, আও চাইন দেখি কুনটা মানে, তুমি আগে দেখিও। আল্লাহ রাফা। Thank you, আফা। অইছে, তুই কুনু চিন্তা করিস না, বেটা রাজি অইবো, সবটা ঠিক অইবো। আয়, ঘরো আয়। ওই, সেদিন যে রাগ করি আইলে আর দেখি গেলে না। কিলান যাইতাম রে বাবা, তুমার তো বাড়ির পরিবেশও ঠিক নাই। ও ঠিক কিতা দেখলে, বুঝলাম না। বাবা হুনো, তুমি মুরব্বি মানুষ, অততা ভাঙ্গিয়া কওয়া যাইতো না, লজ্জার বিষয়। এক কাম করো, ফুড়িগু বিয়া দিলাও। দিলাইমু মনো হয় আগামী শুক্রবারে। দাওয়াত পাইলিবে। ওবা, দামান পাইছো নি তে? দামান তো আক্কেল আলী, আমেরিকারে ফ্লাই করা। ও বাবা রে, ফুতরে মিছা স্বপন দেখরায়, হুনো, আক্কেল আলীয়ে তুমার ফুড়ি বিয়া করতো নায়। ইখান তুই জানলে কিলা? আল্লাহ মাবুদ, হে নিজে কইছে বা, তার মুখ দিয়া ইতা বুলে টাইম পাস প্রেম। হিংসায় মরি যাইরে নায়নি, আমেরিকারে ফ্লাই করা হুনিয়া নায়নি। আর কত জ্বলবে, শুক্রবারে বিয়া, দাওয়াত দিলে আই, যাইরাম গিয়া। ওবা কটাই চাচা, হুনিয়া যাও। দেখলায় নি বা শুনা, পারলাম নি বেটারে বুঝাইতাম। যেদিন খাটবায় রে কটাই, এদিন বুঝবায় নে, আক্কেল আলী, চিপা মারি। মন্তাজ ভাই, তুমরা যাওগি রে বা, তাইন আইয়া দেখলে রাগ করবা। হুনো গো বইন, মনো করছিলাম নিজে তুরা মারি দিমু। যাও, টেকা 10 লাখ পাইছো, তুমার জামাইরে কইও, অন থাকি আমারে 1 লাখ দিতা। মন্তাজ চাচা, টেকা 10 লাখ না, 50 লাখ দিলেও আমার আব্বারে কিনতে পারতায় না। ও বেটি, তুই অত মাত মাতস কেনে? তে তুই বিকি যা। ছি, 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 ছি। ইতা কিতা কও বা মন্তাজ চাচা? কইতাম চাইরাম বেটি, তুই তো লন্ডন যাইবে, ইতা ফকিরি জীবন আর থাকবো নি? না, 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 হাছা কইছো। আমার ফুড়ি আমেরিকা যাইবো, ইতা জিন্দেগি আর থাকতো না, বদলি যাইবো। হুনো কটাই ভাই, ইলা ফাড়া খেতার তলে উঠিয়া লাখ টেকার স্বপন দেখিও না, টেকা 10 লাখ পাইবা, তুমি রাজি অই যাও। মন্তাজ আলী, তুই কিতা আমারে কিনাত আইছত না কিতা? হে বেটা, কিতা দি অত পাওয়ার দেখাস? মন্তাজ আলী, তোর ফুয়ারে ক ব্যবহার ঠিক করতো। ব্যবহার তো খারাপ তুমি করাইরায়। কিতা কইলে? এই, কিতা, কিতা, এই, এই, এই। দেখরায় নি? জায়েদ, ও কিতা করলে তুই? কিলা ই মুরব্বি মানষর উপরে আত তুললে? এখনো সময় আছে, রাজি অই যাও, নাইলে আমার বাগনিরে চিনো না, জানে মারিলিবো। তোর যদি মন ভরে না রে মন্তাজ আলী, তুই আরো মার। অইলে আমার ফুড়ি আক্কেল আলী ছাড়া আর কেউর গেছে বিয়া দিতাম না। তুমারে 24 ঘন্টা সময় দিলাম, এর ভিতরে বালা কুনু রেজাল্ট না পাইলে তুমার কপালো খুব দুঃখ আছে কটাই ভাই। এই, আয় রে। আব্বা। ইতা কিচ্ছু নাই। আয়, গুড। আক্কেল আলী ভাই, কেনে? খাড়াও বা। হায় রে বাবা, অনো খাড়াও না। কিতা রে মনাই? বাঁচতাম নায় বেশি দিন। বাঁচতে নায় তো বেশি দিন ইখান জানি। আমার রাস্তা আটকাইলে কেনে? গুন্ডামি দেখাস নি আমার লগে? ওবা হুনো, মন্তাজ বেটার বাগনা এগু আইছে লন্ডন তনে। তো? ইনো তোর খুশি অওয়ার কিতা অইলো? চান্দা একটা পাইছত না কিতা? না, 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 না। মন্তাজর বাগনায় কটাইচার ফুড়িরে দেখিয়া বিয়ার প্রস্তাব দিছে। মাশাআল্লাহ। ওই, বিয়া কুন দিন বে? কিওর বিয়া বা? কটাই মিয়া তো রাজি নায়। ফুড়ি যুদি কটাই মিয়া বিয়াও দেয়, তাইলে তুমার গেছে দিবো। তাইলে এখন বুঝ, এই আক্কেল আলীর লাগি কটাই মিয়ার পরিবার কিলা দেওয়ানা। কিন্তু তুমি আক্কেল আলীয়ে বানাইয়া রাখছো হকলটিরে কানা। ইনো তোর সমস্যা কিতা কওয়া যাইবো নি? এরে হুনো, ভাই রে বা, ফুড়িগুতার জীবনটা নষ্ট করিও না। ই ফুড়িগুতা যুদি লন্ডন যায়, কটাই মিয়ার দিনখানতা ফিরবো। কথাটা মন্দ কইছত না, এ মনাই। আমি কিতা করতাম পারি, কও চাই? এরে হুনো, এক কাম করো, তুমি কটাই মিয়ারে না করি দেও যে তার ফুড়ি তুমি বিয়া করতায় নায়। তো অইবো কিতা জানো নি, আমি মাঝখানো লন্ডনির লগে তার ফুড়ির বিয়া দিলাই। হায় রে মনাই, আমার ফাঁকি অইন্য বায় নিয়া কুন বিবেকে দিতে, কও চাই? আল্লায় তুমার বালা করবো রে বাবাই। ও তাইরে না করো, আনে বিয়া করিলাও। ই ফুড়িগুতার জীবনটা নষ্ট করিও না। তুই ঠিকউ কইছত। আমি আইজ একটা সিদ্ধান্ত জানাই দিমু। তুই যা। না, আক্কেল আলী ভাই, আমি তুমারে লইয়া যাইমু কটাই মিয়ার বাড়িত অখন। অখন তো আমি যাইতাম বে আরক বায়, অইন্য সময় যাইমু নে। না রে ভাই, অখন চলো। দরকার লাগলে আমরা থাবা এগু মারি দেও, চড় এগু মারি দেও, তারপরে আইও রে ভাই। আচ্ছা, আচ্ছা। ও, মন্তাজ আলী নি, তুই আইছস নি? আমি লই আইছি তানরে। তুমি নি বা কটাই? ওই, আয়, আয়, বো, বো। বইতাম আইছি না, বইতাম নায়। হ্যাঁ? বইতে না? না। মাই গো, তুমি মনে হয় আমারে চিনরায় না। তুমার বাপ থাকতে তুমাতান বাড়িত কত গেছি বেটি, তুমাতানরে কত উরখা লইছি। ও বা, ইতা মাত বাদ দেও। তুমার ফুড়িগু আমার বাড়ির লাগি নিতাম আইছি, অখান মাতো। অইতো নায় গো মাই, আমি অপারগ। কেনে বা, অপারগ কিতার লাগি? আচ্ছা যাও, তুমার গাত তারা আত তুলছে, ইখানতর লাগি আমি সরি। না বেটি, আমারে যদি তারা জানে মানে, তে আরো মারুক। অইলে আমি ওয়াদা ভঙ্গ করতাম নায় বেটি। ওয়াদা? কিওর ওয়াদা বা কটাই ভাই? আক্কেল আলীর বাপর লগে ওয়াদা। হে আমার হুরুকালর বন্ধু আছিল। আমি আক্কেল আলীর বাপরে কথা দিছি, আমার ফুড়িরে তার ফুয়ার লগে বিয়া দিমু। ইতা কত ওয়াদা মাইনষে ভাঙ্গে বা কটাই চাচা। আমি তুমার ফুড়িরে লগে করি লন্ডন লইয়া যাইমু। মাই গো, ইতা লোভ যদি আমি কটাই মিয়ার থাকতো, তে আমি পয়লা দিনউ রাজি অইগেলাম অনে বেটি। তুমার মামুর আতর মাইর খাওয়া লাগলো না অনে। কটাই চাচা, তুমি জানো না তো আমি তুমারে কিতা করতাম পারি। ওগো লন্ডনি বেটি, আওয়াজ কমাইয়া। কটাই মিয়ার কেউ না থাকতো পারে, কিন্তু কটাই মিয়ার ফুয়া আক্কেল আলী অখনো বাঁচি আছে। এই বেটা, কুনানো কিতা মাতরে, বুধু শুধু বাইরে নি? হুনো মন্তাজ চাচা, সম্মান দেই, সম্মানো থাকো। টপ পারি আমার হউরর গেছে মাফ চাও। ও বেটা, আক্কেল আলী। এই বেটা, তুই কে রে? কিতা কস রে? অখন টের পাইবা, টাইগার সামনে খাড়া। চুপ! আর একটা মাত মাতলে আটিয়া বাড়ি যাইতে পারতে নায়, অ্যাম্বুলেন্স দি যাওয়া লাগবো। কটাই ভাই, আমরারে মাফ করি দিলাউক্কা। এ বেটি, মাফ চাইলা। I am sorry. আইও। আক্কেল আলী ভাই, আমি মনে হয় আরো কয়টা দিন বাঁচমু। কটাই চাচা, তুমি আমারে মাফ করি দিলাইও, আমি ভুলর উপরে আছলাম, আইজ আমার সব ভুল ভাঙ্গি গেছে। আমার ওয়াদাটা রক্ষা করো রে পুত, আমি আর কিচ্ছু চাই না। জি অয়, আগামী শুক্রবার আপনার ওয়াদা পূরণর তারিখ। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ।